কৃষ্ণই মাতিয়া পার, দাদা বলরাম, তি কাহান এহাত বহ, মি গপ্রা গিয়া পাতালেত্ত খবর আহান লইয়া আহংগা। বলরাম মাতিয়া পার, যাগা যা। এ নীলমণি যাগা তেলে, অচিরে গিয়া ইমার আশাহান থমকরে দেগা বুলিয়া। অগ্রজ তাতে কি মুং ই শিবলেতে, ছয়গো অগ্রজ। কীর্তিমান, সুসেন, ভদ্রসেন, ঋতু, সংবর্ধ এবং ভদ্র। এ ছয়গি নাং মাতেইলতে, এগি তোমার অগ্রজ এগি। এগিরে তুমি পাতালেত্ত আনিয়া যদি রক্ষা করে পারো, এই মোরে দেখা দেবা। মোরে যে আত্মার জ্বালাহান পাউরিহান তৃপ্তি তো বুলিয়া কমা, ইমাতা হিন না বিনিয়া, ইমারাং বরহান খুজিয়া, ইমারে ভক্তি করিয়া, মায়া যোগে করিয়া পাতালে হমিয়া, বলি রাজা আছে আর। গেলা তা, এবার কৃষ্ণ গিয়া পাতে, বলি রাজা মাতিতা। বলি রাজা বারো তাঙর কৃষ্ণ দেখিয়া পাতে, আসানো কিয়া বলে, হে প্রভু, এ পাতাল এহাত কুংগো মানব আগো আহিতারা নাবে। এপাত কিসারে কিসারে করিয়া আহিলে তুমি মাতে নারিম ওতায়া। আজি আহিসতে আনতে। মোর কাছে ধন্য, মোর আলয় এগো, প্রাসাদ এগো ধন্য। ওতায়া কিহান কিতা করিয়া সেবা করিতু মাতে দে বুলিয়া কৃষ্ণ এগো বলি রায় মাতলো সময়। হায় মহারাজ, আগেদে মরীচির ঔরসে এবং পূর্ণার গর্ভে ছয়গো শৌ জন্মিয়া এতা ব্রহ্মলোকে বাস করতারা। এগিয়ে আইয়া পিছে হিরণ্যাক্ষর গরে জন্ম ইয়া তাঙি এপাকা ব্রহ্মলোকে থাইলা। এগি উদ্ধার করে পিছে গিয়া তাঙি দৈবকীর গরে উজ্জিয়া তৎক্ষণাৎ হয় আকিগো আকিগো নিধন করিল। অগি রক্ষা করে দেন উনি আরে দেন বুলিয়া নিয়া আইতাই। ও, প্রভু হাইয়ানে আয় ঘটনা আনতে হাইয়ান। আগেদে কংসই তারে কৃষ্ণর অগ্রজ ছয়গো, এতা কংসই স্তম্ভ আছাড়া আছাড়া বারা বারা মারিয়া তা নিধন করিয়াছে। হাইয়ান আয় মথুরা ঘটনা হাইয়ান। অগিতে কুমাত আসিতাম, মি খানি চুয়া সময় আন দিলতে মি তলব করংগা বুলিয়া বলি রাজাই মাতিয়াছে ইতিহাসে, তার কোনো মত অগি নেই, অগি দিয়া যমপুরে আসেগা বুলিয়া মাতিয়াছে। প্রভু না কানবো, মিকুপাত মি যমপুরে কানগা বুলিয়া। বলি রাজাই মিকুপাত গিয়া যমপুরে ইতিহাসে যম রাজা মাতিয়াছে। প্রভু, এ জায়গা ছেড়ে দৈবকীর ঘরে ছয়গো শৌ জন্মিয়া, এতা আইয়া উঠিছি এতা, গিয়া পৌজিয়া, হিরণ্যকশিপুর ঘরে উজ্জিয়া তের নাম আইয়া, দৈবকীর ঘরে উজ্জিয়া তের নাম কংস এতা নিধন করিয়া তা, আহা পড়ছে রে হাত, প্রভুর হাত মাঝে আহা পড়ছে রে। এদিন নেঙ্গা করে আহিতে হয়। এদিকে নিয়াই লেগা ইমারাং, এতা দিয়াইলা, ইমাই তাঙর আশীর্বাদ স্বরূপ দিয়াইলা করি, মোর হাতে তাঙি দিয়া, এই রাক্ষস কুলে হাতে মুক্তি দিয়া দিতে ইয়াতে বুলানিয়ে পাওয়া যায়। বলিয়ে যম রাজারাংতো এগি লইয়া হায়া কৃষ্ণরাং দেইলা। কৃষ্ণই এগি লইয়া হায়া, আঙ্কা পাতালেত্ত হায়া, বলরামে লইয়া, আঙ্কা সান্দীপনি মুনি বারজার হাত দিয়া উপস্থিত ইয়া পারে। ছয়গি একটু দেয় মুহাত দিয়া। ইমা এগো ছয়গি পালা বলি আনন্দে উৎসাহ ইয়া পড়ে। কি আনন্দ হান, যেমন কোটি সম্পদ হান, মাঙইল হান, যেমন ধনান সম্পদ পেয়া পারে। ছয়গিরে পেয়া আনন্দে কল করে বেলিয়াতে। সেদিন দিনেতে অমৃত দেনার সুযোগ না পাসে, কংস আগে খবরে পালা হলে এগি নিয়া নিয়া মারেই না যায়। অমৃত কথা দান করানোর সুযোগ আর সময় আর না পাসে। বুঝছা? গর্ভস্থ নাই, প্রসব অনার লগে লগে কংস ইয়া তাঙরে নিয়া নিয়া তাঙরে মারে মারে। এতা পালা বেলিয়া। সান্দীপনি মুনি ভার্যা এতা পালা বেলিয়া আনন্দে। এতা পালা বেলিয়া তাঙি, দাদা, মেরে। আনন্দে অমৃত এতা পান করতে করতে এপার আকি আকি তাঙি এই ইমার ঘর করতে কাকা নেগা। আশীর্বাদ করে করে পাতে কৃষ্ণ ইয়ান কিহান করলো বুললে, আমার গুরুদেব আহিতে আমার আগে জানে না কত কৃষ্ণ কিহান করলো। দারুক করে নিচে করিয়া পাতে, সে দারুক রথর চালক বইছে গো। দারুক করে নিচে করায় পাতে। দারুকে তার স্বর্গ তুলি রাঙা দান, রাঙা দান। এতা বেলা দে নাই। থাংকার যে পূর্বে সহযোগী রতন ভব করিয়া, মানব সহায়তা আমাদের আশীর্বাদ করিয়া তাই দিব্য রাজ্য তরিয়া পাতে। বাংতি আছে, বাংতি আছে। সেই বৈকুণ্ঠ ধামত রওয়ানা ইলান। ইমা তারে তারে, তোর সহযোগী না দেখলে বললে নাই, ওরে সহযোগী রক্ষা করিয়া জিতারা তো সত্যি ধামে বৈকুণ্ঠ ধামে ইতরা। এক তো দেখাই যেত। হরে হরে, বাবা, তোমারে পেয়ে আমি তৃপ্তি আনন্দ পেয়ে, তাহলে আশীর্বাদ করিয়া। এসারা করে তাইও সেই ধামত দিয়া, বৈকুণ্ঠ ধামে ঘুমিয়া, আনন্দ করিয়া, খাইলাগা। হ্যাঁ, মানু আছে। এসারে করিয়া ভগবান গোবিন্দ কৃষ্ণর অগ্রজ সহযোগী যেসারে আনন্দে মুক্তি ধামিয়া মুক্তি পেয়া বৈকুণ্ঠ ধামত গেলা আজি পারা মৃতা বৈষ্ণবেগো। এসারে ভগবান গোবিন্দ কৃষ্ণ সেবা পেয়া বৈকুণ্ঠ ধামত গেলা। আহা দেশ ভক্ত আমি চরণে মিহান প্রার্থনা করে। হরি বল, হরি বল। বামুন গৈ আহে নাচি দোৱা। বামুন পাইছে না? পাইছে, পাইছে। ঠিক সময় আইছে বামুন। এইটা ঠিক সময় আইছে। হয়। বামুন গৈ নাচি লন খুব খুশি হইতো আর কি। দাদা বলিস। দিব্য চিন্তামণি ধাম সুমধুর বৃন্দাবন নিত্য সুমধুর বৃন্দাবন দিব্য চিন্তামণি ধাম রতন মন্দির মনোহর আবৃত কালিন্দী জলে রাজহংস কেলি করে কনক কমল তার মধ্যে হেমপীঠ অষ্ট দলে বেষ্টিত অষ্ট সখী প্রধান নায়িকা। তার মধ্যে রত্নাসনে বসিয়াছে দুইজনে শ্যাম সঙ্গে সুন্দরী রাধিকা। অমিয়া পরিষে কষি অরূপ লাবণ্য রাশি, অমিয়া পরিষে কষি হাস্য করে হাস্য সম্ভাষণ। নরোত্তম দাসে কই নিত্য লীলা সুখময় সেবা দিয়া রাখো শ্রীচরণে। ও সে